รูปไอน์สไตน์แลบลิ้นอยู่เนี่ยให้ดูอยู่เนี่ยส่งมาทั้งไอน์สไตน์เลยโอ้นะนะ What was Einstein นี่คืออะไรอยู่นี่ดูสิเขาพูดว่าไงเราก็ไป You could have nuclear Armageddon on a global scale. There is so much mass in here that if you were to convert me into pure energy, I could blow up the planet. อ๋อดร.มิเชลนี่เองที่พูดThere are very few people in the world where if I just simply say their name, you immediately มิเชลเทเลอร์ probably many different images of them. นี่ไง And one of them certainly is หน้าตาก็เป็นอย่างนี้ I just say that word, and all of a sudden you're thinking about sort of crazy white hair and mustache, somebody who is brilliant, you know, those wonderful knowing eyes with lots of smile lines around them. Everybody knows who Einstein is, and people understand that he was a very famous scientist. But I think that people often don't grasp the true depth and then the profound nature of the things that Einstein introduced to us. I also spend a lot of time debunking, in some ways, the myth of Albert Einstein. A lot of people seem to think that he was somebody that worked outside of traditional academics. He wasn't part of the academic establishment. He came up with all this brilliant stuff all by himself. Well, that wasn't true either. Einstein was a professor. He actually taught a lot at the University of Bern and also in Berlin, and then eventually came to Princeton. He was very much a product of the time and the science that was going on. There were brilliant people at this time. Science was changing in so many different ways. And for a lot of things, Einstein found himself kind of in the right place at the right time to see two different things going on and say, aha, those things actually go together. And to me, that really was some of the real brilliance of Einstein, that became a bridge between many, many different subject matter. It amazes me that he was one of the people, when he was doing his doctoral dissertation, figured out the size and speed of the molecules in the air all around you. People didn't realize at the time, when Einstein was a younger student in college, that air was made of molecules, little things that are constantly bouncing off each other and bouncing off of you. And that's what we think of as air. And it became known that there was a tremendous number of these. I mean, to give you an idea, in about a square foot of air, I had about a square foot of air volume in front of me. How many molecules are in a square foot of air? The answer is approximately 10 to the 23, which means a 1 with 23 zeros after it. That's such a big number, we don't have any name for it. And all of those molecules are bouncing off you at hundreds of miles an hour. Can you imagine when they realized that's what air really was? Einstein was a major figure in that. And then there were so many other... ปวดเหตุอ๋อนุ่นไงโหจอใหญ่เมื่อเริ่มเทิมโอเคโอ้แกล้งมองไปงั้นแล้วภาษาไม่วรรณยุกต์นี่ฟังรู้เรื่องที่ไหนแล้ว โอเคก็ถือว่าเป็นสิ่งที่นายกย่องนะผมก็คิดต่อนะให้ดูว่าถ้าเขาพูดถึงเรื่องนี้นะจริงๆท่านจะอยู่หน้าจอที่เราครับมีไหมฮะด็อกเตอร์บ้านเราศาสตราจารย์ด็อกเตอร์บ้านเรานะครับลองมาจับมือกันลุงสิครับไม่งั้นผมหาวิธีไปจับมือกับหล่อนนะเนี่ยทำรางวัลโนเบลจริงๆครับเพราะว่าถ้าหาว่าเขาพูดเรื่องของไอน์สไตน์ขึ้นมาเมื่อไหร่ปุ๊บมันจะมีหลายอย่างครับหนึ่งการรวมแรงทั้งสี่ให้เป็นหนึ่งเดียวไม่มีปัญญารวมหรอกวิทยาศาสตร์ให้ตายก็ไม่ได้แรงที่เขาว่านั้นคือหนึ่งแรงนิวเคลียร์อย่างแคบสองแรงนิวเคลียร์อย่างอ่อน3แรงไฟฟ้าแม่เหล็กคือถ้าพูดคำว่าแม่เหล็กมันก็พูดเรื่องไฟฟ้าควบคู่กัน4แรงโน้มถ่วงให้ตายกันไว้ได้ไอน์สไตน์เนี่ยใช้เวลาอยู่15ปีนะครับเพราะว่าเขาได้ทฤษฎีความเป็นหนึ่งเดียวมาแล้วแต่ในการที่จะหาข้อจริงในการรวมทั้งสี่เนี่ย
รวมแรงทั้งสี่ให้เป็นหนึ่งเดียวมันทำไม่ได้ทฤษฎีความเป็นหนึ่งเดียวของเขาก็คือทฤษฎีสัมพัทธภาพนั่นแหละมันไม่มีสี่อะไรหรอกครับจริงมันไม่มีสี่ห้าหกอะไรหรอกน่าจะตายไปความเป็นหนึ่งเดียวของไอน์สไตน์เข้าสู่กระบวนการอธิบายก็อธิบายอย่างนี้พี่นะยังไม่ได้พูดถึงความเร็วของแสงนะความเป็นหนึ่งเดียวฟังให้ดีนะตัวนี้สำคัญมากสำคัญจริงๆครับลุงก็พยายามเหลือเกินที่อยากให้ท่านอยู่หน้าจอที่เคารพให้เป็นหนึ่งเดียวกับโลกใบนี้เพราะลุงเป็นคนที่พูดว่าเราคือโลกโลกคือเราเราเป็นส่วนหนึ่งเป็นส่วนย่อของโลกใบนี้สมองคือส่วนย่อของตัวเราและหรือสมองของเราคือส่วนย่อของจักรวาลนี่ภาษาลุงเต็มๆนะครับตรงนี้แน่นอนนะมันก็ได้รับการตีพิมพ์อยู่ในคำหลักคำของผมนี่แหละครับคำของลุงนี่แหละครับมันจะเป็นชื่อหนังสือเล่มหนึ่งด้วยจริงไม่ได้พูดเล่นนะจะอธิบายภายในให้หมดเลยนะภายในมีการคำว่ารวมแรงทั้งสี่เนี่ยให้เป็นหนึ่งเดียวกันไอสไตล์ใช้เวลาอยู่15ปีครับไม่เสร็จดีขอบคุณไอสไตล์ทิ้งโจทย์โลกใบนี้ให้กับลุงให้ลุงได้อะไรได้มาต่อเขาต้องขอบคุณเขาจริงๆนะไม่ได้พูดเล่นไม่ใช่พูดยอกย้อนนะเขาเป็นนักคิดจริงๆนะครับไอสไตล์เขาบอกว่าความรู้สู้จินตนาการไม่ได้แปลว่าจินตนาการคือความคิดนั่นแหละครับความรู้สู้ความคิดไม่ได้เอามันง่ายๆเลยทุกๆความรู้ทั้งหมดจะมาในโลกนี้มาจากความคิดนั่นเองทุกๆความรู้ที่เราเรียนเขียนอ่านทุกวันเนี่ยความรู้ด้านคณิตศาสตร์ก็มาจากความคิดนะทางด้านคณิตศาสตร์ใช่ป่ะส่วนวิทยาศาสตร์คือความรู้ทางวิทยาคือมาจากคำว่าความคิดในเชิงคณิตศาสตร์แล้วก็มาทำให้เป็นรูปประดับขึ้นมาก็เรียกว่าวิทยาศาสตร์จบไหมนะความรู้สู้ความคิดไม่ได้เอ้ยความรู้ knowledge to imagination ไม่ได้นั่นเองเห็นไหมเขายังคิดอยู่นะแต่ลุงบอกความคิดสู้หยุดคิดไม่ได้หรอกครับเห็นไหมความคิดเนี่ยยังคิดอยู่คิดไปฝั่งนี้มันหยุดคิดตั้งนานแล้วโยมฟังลุงหยุดคิดไปตั้งนานแล้วเพราะฉะนั้นภาษาลุงมันคิดก๊อกเนี่ยฮะก็ขอได้โปรดให้เข้าให้ตั้งความสังเกตคือถ้าหากว่าคนไม่ถึงกันเนี่ยคล้ายๆกับขออนุญาตทีครับขออนุญาตนิดนึงเถอะอย่าหาว่าลุงนู่นนี่นั่นนะครับคือเวลาพูดสิ่งนี้ขออนุญาตเปรียบเทียบนิดนึงเถอะไม่เหมาะสมถ้าไปเปรียบเทียบมันจะไม่เหมาะสมกับภาษาของลุงเพราะว่าเวลาพูดจาพวกนี้มันจะเป็นการลักษณะเหมือนกับทุ่มก้อนหินใส่อะไรใส่เกจนาเนี่ยทุ่มก้อนหินใส่เกจนาเกจนาก็คอหักตายเลยครับเนี่ยถ้าหากว่าจะมันเป็นอย่างนั้นกลับมาถึงความเป็นหนึ่งเดียวที่ไอน์สไตน์พูดถึงเขาอธิบายความอย่างนี้ครับผมฟังให้ดีนะตัวนี้มันจะเฉือนกันแค่ประโยคเดียวนะครับเฉือนแค่ประโยคเดียวเองก็จะอธิบายความเป็นหนึ่งเดียวซึ่งทุกคนจะเข้าใจได้ทันทีเอาล่ะเซซะว่าเรากำลังเล่นกีฬาอยู่สนามบาสเกตบอลก็ได้สนามตีลูกขนไก่เรียกสนามอะไรแบดมินตันแล้วก็สนามเทนนิสฟังกันดีนะตัวนี้แล้วก็โดดโลดเต้นไปสนามเทนนิสเต้นแรงเต้นกาตีลังกาสารพัดตีลังกาครับนะกับเราไปเล่นนะเล่นปิงปองก็ได้อ่ะปิงปองก็ได้อยู่ในพื้นที่บ้านเราปิงปองตีไปตีกลับตีไปกลับกลับลองเอาโต๊ะปิงปองเนี่ยนะไปวางอยู่ในเรือลำหนึ่งก็ขนาดเรือกับปิงปองก็ไม่น่าจะใหญ่โตกันนักเนาะพอที่จะวางโต๊ะปิงปองได้แล้วกันถ้าหากว่าคำถามถ้าหากว่าตีปิงปอง
อยู่ในสนามหญ้าก็ได้ตัวปิงปองวางในสนามหญ้ากับตีปิงปองวางอยู่บนเรือถามว่าจะให้ความสุขเหมือนกันไหมครับคิดว่าจะให้ความรู้สึกเหมือนกันไหมครับมันคงไม่เนาะเพราะเรือมันโยกแล้วมันก็คว่ำแล้วเรือเนี่ยใช่ไหมโยกทีเดี๋ยวก็พลิกความพลิกหงายจนได้นะฟังให้ดีต่อไปนี้ไอน์สไตน์บอกว่าเหมือนกันให้ความรู้สึกเหมือนกันนะแต่มีข้อแม้ความเร็วต้องคงที่นะโยเมื่อกี้ผมเปรียบเทียบโต๊ะปิงปองกับบนเรือเล็กคลื่นมันเจออย่างเงี้ยมันจะไปเคลื่อนที่ได้มันจะคงที่ได้ไงวะเดี๋ยวคลื่นตีโยกเยมันก็โยกนี้ไม่ได้ตีเลยปิงปองนะมันคว่ำก่อนแปลว่าความรู้สึกจะไม่เหมือนกันถ้าเป็นเรือเล็กนะฮะแต่ถ้าเป็นเรือใหญ่ทีเนี้ยบ่เริ่มเทิมเลยเรือเท่ากับสนามสปอน3สนามอย่างนี้เป็นต้นเรือมันเครื่องบินไงนั่นแหละครับแต่มีข้อแม้ด้วยต้องเคลื่อนที่ด้วยความเร็วสม่ำเสมอเท่านั้นมีข้อแม้ตอนนั้นเองมันก็จะความรู้สึกเล่นฟุตบอลเล่นบาสเกตบอลเล่นเทนนิสเล่นตีแบดมินตันเตะตะกร้ออะไรต่างๆนะในสนามให้ความรู้สึกอย่างไรเมื่อเวลาเล่นกับเรือลำใหญ่และเคลื่อนที่ด้วยความเร็วคงที่จะมีความรู้สึกเหมือนกันทุกประการเลยเนี่ยเหมือนกันทุกประการก็แปลว่าทฤษฎีความเป็นหนึ่งเดียวก็อธิบายความแค่นี้เองมันจะไม่มี4 5 6อะไรเลยจริงๆนอกนั้นก็คำนวณกันหัวแตกหัวแตกในเรื่องของเขาไม่ใช่ลุงๆแต่ในด้านความเข้าใจมันเข้าใจแค่นี้ก็พอแล้วเอาหลักกลับมาถึงรถเดี๋ยวนี้เอาใครมารถบ้างเดี๋ยวนี้ใครลงเรือมาเรือบ้างเดี๋ยวนี้ก็แปลว่าความรู้สึกของตัวเองเนี่ยมันปรับไม่ทันกับการเคลื่อนที่ไม่เหมือนวิ่งเห็นไหมกับไปนั่งรถนั่งเรือนั่งรถฟืนรถไฟอะไรต่างๆน่ะคนที่เมาอะฮะเมาแอะเมาแอนเคยเมาเรือไหมครับเมาคลื่นน่ะคนเมาโอ้โหอยู่ไม่เป็นเหมือนกันนะให้ดูไว้อ้วกแตกอ้วกแตนนะครับน่ะถ่ายหนักถ่ายเบามันพุ่งมาหมดนะเอาพอๆกับจะตายถ้ามันเล่น คนไม่เคยเมาจะไม่รู้หรอกพวกนี้ครับถามว่าลุงเคยไหมอุ้ยไม่ต้องเคยหรอกแค่นี้ฟิลลิ่งยังไงเป็นตืดนะลุงไม่เคยแน่นอนแต่ลุงเข้าใจแน่ๆด้วยไม่เข้าใจจะเล่าเป็นตัวเป็นตาอย่างเงี้ยได้ยินให้ฟังเลยมันเข้าใจถ้าไม่ได้เข้าใจเพราะมันเข้าถึงอ่ะความเป็นหนึ่งเดียวเราคือโลกคือเราเนี่ยไม่ว่าเราจะไปนั่งเรือลำไหนก็ได้มันคือโลกใบนี้อ่ะเห็นไหมใช่ป่ะใช่ไหมฮะโอ้ไม่พี่โอ้นะรู้จักกับลุงก็รู้จักตามแนวทางอย่างนี้ครับนะมันถึงจะไปได้หลายเรื่องหลายอย่างแล้วมันหนุกรู้จักหนุกไหมเนี่ย เคยหนุกไหมล่ะก็เคยสนุกมาแล้วก็เคยทั้งนั้นแล้วสนุกสนานเฮฮาแต่ไม่เรื่องอื่นๆเนาะไม่ใช่เรื่องฟังแล้วสนุกเรื่องฟังสนุกนั้นมีนะมีกี่เรื่องในโลกไปนะฟังแล้วสนุกเฮฮาปาร์ตี้นั้นสนุกใช่ไหมสนุกแบบนั้นกันแล้วกันแต่แบบนี้มันสนุกแบบเรานะสนุกแบบคนในบ้านเราแบบ .tv สถานีธรรมชาติและสิ่งแวดล้อมมันสนุกแบบเราแมนบอสถ้าใช่มันก็อิ่มนะเอากับลุงมันอิ่มนะแค่ฟังอย่างนี้อิ่มนะให้รู้อ่ะไปไหนต่อละพอแล้วมั้งเมื่อกี้เนี่ยพอแล้วขอบคุณครับท่านที่ส่งมาให้นะฮะ Thank you very much อย่างแรงนะฮะเพราะว่าสิ่งเหล่านี้มันไม่ใช่ต้องเป็นคนที่ติดตามค้นคว้าจริงๆแหละครับจึงจะนำมาสิ่งนี้ให้ลุงมันก็ดีอย่างนี้หรือเปล่ามีคนส่งมาให้ก็ดีขอบคุณครับก็บอกแล้ว thank you very much ดูสิอีกเรื่องนึง